안녕하세요. 흔한아재입니다. 오늘은 프롬 소프트사의 명작 다크 소울 3를 한번 해보겠습니다. 명작 인트로 영상을 보겠습니다. Yes, indeed. It is called Lothric, where the transitory lands of the Lords of Cinder converge. In venturing north, the pilgrims discover the truth of the old words. The fire fades, and the lords go without thrones. When the link of fire is threatened, the bell tolls, unearthing the old lords of Cinder from their graves. Aldrich, saint of the deep, Farron's undead legion, the Abyss Watchers. And the reclusive lord of the profaned capital. Yon the giant. Only in truth, the lords will abandon their thrones. And the unkindled will rise. Nameless, accursed undead, unfit even to be cinder. And so it is that ash seeketh embers. 다시 봐도 정말 잘 만들었네요. 가슴이 쿵쾅쿵쾅 하는데요. 한번 시작해 보겠습니다. 그나저나 다 잡을 수 있을까요? 과거에 조금 하다가 너무 어려워서 포기를 했는데 다시 하려니까 정말 두렵기도 한 게 사실이에요. 여튼 시작해 보겠습니다. 제여기인이 일어서고 있네요. 자, 시작해 보겠습니다. 제어 묘소에서 출발을 합니다. 일단 기본적으로 조작법을 배워야겠죠? 메시지를 좀 읽으면서 한번 과거 했던 걸 한번 떠올려 볼게요. 일단 앞에 있는 잡몹부터, 아유, 이게 지금 튕겨내기를 시도해 보려고 하는데 일단 두드려 맞았어요. 자, 다시 한 번 더 정신 차리고, 네, 이번에, 예, 그렇죠. 이게 방어 말고 쳐내기를 하면 이렇게 지를 수가 있더라고요. 구르기도 연습을 해보고요. 다시 한 번 더, 네, 그렇죠. 쳐내기 그리고 공격. 기본적으로
요런 패턴이 많거든요. 연습을 꾸준히 해야지 할 수 있더라고요. 사실 보스한테는 불가능하고요. 일반 잡몹들에게 이렇게 한번 실행을 해보겠습니다. 네, 첫 보스 군다, 예? 일명 환불 파수꾼 군다라고도 하죠. 여기서 넘어오려면 환불을 과거에 많이 했다고 하는데요. 일단 한번 도전해 보겠습니다. 칼을 뽑고요. 일단 깨어나기 전에 허는 아재는 때립니다. 일단 열심히 때리겠습니다. 군다가 일어나기 전에 공격을 해야지 이 페이지가 쉽거든요. 일단 거리를 벌리고 창이 엄청 머네요. 한 대 맞았습니다. 피하고 일단 돌면서 공격을 해보겠습니다. 저기 손잡히면 두들겨 맞으니까요. 네, 또 한 대 맞았습니다. 물약을 좀 빨아야 되는데요. 일단 공격하고 피하고 2페이지로 다행스럽게 넘어가네요. 2페이지에는 저 화염이라든지 번개 속성의 무기에 군다가 약한 모습을 보이거든요. 그렇지만 지금은 그런 무기와 도구가 없는 관계로 일단 계속 닥딜 하겠습니다. 많이 피를 뺐군요. 일단 뒤로 빠지고요. 일단 물약 좀 먹고 좋습니다. 일단 피하고요. 돌면서 피하는 게 유리하겠죠. 또 피하고요. 흔한 아재는 사실 이런 게임이 익숙하지가 않아서 긴장이 좀 많이 되는데요. 그래도 한번 잡아보겠습니다. 피하고, 그리고 너무 많이 굴러도 비효율적이니까요. 피하고 맞았어요. 맞았습니다. 아프네요. 잡을 수 있을지 걱정이 됩니다. 피하고 닥딜 마지막 잡았습니다. 진짜 죽을 뻔했는데요. 다행스럽게 잡았습니다. 핫도불에 불을 켜고 다음 구간으로 넘어가겠습니다. 제사장에 도착했는데요. 밑에는 아주 인기가 많은 화방녀가 우리를 기다리고 있습니다. I am a firekeeper. I tend to the flame and tend to thee. The lords have left their thrones and must be delivered to them. One, to be unkindled is to be a vessel for souls. Sovereignless souls will become thy strength. 화방녀가 소울을 가지고 오라고 하는데요. 소울을 가져다 주면 레벨업을 해줍니다. 초반에는 조금 어려운 감이 있는 달인과 결투를 해보겠습니다. 일단 거리를 벌려야 되겠죠? 패링으로 일단 공격을 해보겠습니다. 달인은 속도가 빨라서 거리를 잘 유지를 하고 공격과 방어를 적절하게 해야지 쉽게 잡을 수 있습니다. 일단 뒤로 조금씩 벌리도록 하겠습니다. 길게 찌르기를 하네요. 잘 보고 있다가 맞았습니다. 일단 출혈도 오는데요. 일단 패링으로 다시 한번 더 공격. 조금만 더 공격하면 될 것 같네요. 잡았네요. 피가 간당간당 했는데 잡고 타도하고 달인의 옷도 구했습니다. 노스릭의 높은 벽으로 이동하겠습니다. 핫도불에 불을 켜고요. 해당 지역은 잡몹들이 많아서 초보인 저에게 연습 장소로 좋은 곳이기도 합니다. 일단 패링과 뒤에서 찌르기 이런 연습들을 해보도록 하겠습니다.
네, 패링이 정확하게 들어갔네요. 뒤에서 공격을 하겠습니다. 여기서는 다양한 연습을 해보고요. 위에 올라가면 굉장히 무시무시한 잡몹이 있는데요. 한번 잡아보겠습니다. 이 잡몹은 변신을 하는데요. 화염에 약점을 가지고 있기 때문에 화염병으로 공략을 해보겠습니다. 아이쿠야, 이런. 피가 간당간당한데요. 흔한 아재는 숨어서 화염병을 던지겠습니다. 네, 잡았네요. 이번에는 보물상자를 공략해 보겠습니다. 잡히면 입으로 물어 떼니깐요, 일단 빙빙 돌면서 공격을 해야 됩니다. 혀가 엄청 길죠? 일단 숨어야 됩니다. 다리도 되게 길어서 돌려차기 또는 날라차기를 주특기로 삼는 놈입니다. 일단 뱅뱅 돌면서 약점을 보겠습니다. 일단 한 대씩 때리면서, 네, 좋습니다. 뱅뱅 돌면서. 그러면 보물상자가 따라오지 못하겠죠? 예, 안으려고 하는데, 예, 이때에 때려야 되겠죠? 예, 잡았습니다. 뱅뱅 돌면서 공격하기. 이렇게 하니까 쉽게 잡을 수 있네요. 이번에는 보스, 두 번째 보스 도전을 해보겠습니다. 볼드라는 두 번째 보스인데요. 좀 쉬운 편입니다. 동영상이 참 재밌네요. 보스 손이, 예, 보스가 지금 무시무시한 곤봉을 들고 걸어서 나오네요. 일단 은색인 걸로 봐서 얼음 속성 공격을 할 것으로 예상이 되고요. 피하면서 다리 쪽에서 잡으면 쉽게 잡을 수 있습니다. 일단 엉금엉금 기어오는 볼드, 네, 피하고요. 네, 밑에서 공격을 하겠습니다. 네, 피하고요. 피하고 찌르고, 피하고 찌르고, 여기 기본 공격이죠. 네, 패턴은 뒤에서 찌르는 거 또 피하고, 예, 이런 때는 굴러주고, 예, 요게 기본적인 공격 패턴이니까요. 이렇게 하면 쉽게 2페이지로 넘어갈 수 있습니다. 네, 2페이지로 넘어갈 것 같네요. 이번 때부터는 볼드가 돌진 공격을 하니까요, 잘 피해주면서, 네, 하면 될 것 같습니다. 일단 얼음을 발사할 때는 뒤로 돌아가서 딜 타임입니다. 이때는 닭딜, 극딜을 해주면 쉽게 잡을 수 있습니다. 얼음 피해를 주기적으로 받으니까요, 물약도 조금씩 먹으면서 하겠습니다. 일단 피하고요. 네, 잡도록 하겠습니다. 이번에 D만 잡으면 잡을 수 있거든요. 예, 닭딜, 예, 잡도록 하겠습니다. 예, 잡았어요. 네. 그럼 세 번째 보스는 다음 시간에 공략하도록 하겠습니다. 감사합니다.